ఇలా గొంతు మీద అల్లం ముక్కతో రుద్దుకుంటే మీరు హాస్పిటల్‌కి వెళ్ళాల్సిన అవసరం ఏమాత్రం ఉండదు. దీన్ని చైనా ప్రజలు ఎక్కువగా వాడుతూ ఉంటారు. అల్లాన్ని ముక్కగా కోసి, దాన్ని ఇలా గుచ్చి స్టవ్ మీద బాగా వేడి చేయాలి. దానికి విక్స్ రాసి ఇలా గొంతు మీద రాస్తే కఫం, దగ్గు, జలుబు శరీరం నుంచి పారిపోతాయి. ఈ వీడియోని అందరికీ షేర్ చేయండి. ఈ యొక్క కాఫ్, దగ్గు ఏమేం కారణాలతో వస్తున్నాయనేది తెలియాలి. సో జస్ట్ సింపుల్ థ్రోట్ ఇన్ఫెక్షన్ వల్ల దగ్గు వస్తుందా అంటే నో అండి. చాలా రీజన్స్ ఉంటాయి. ముక్కు ఇన్ఫెక్షన్ వల్ల కూడా దగ్గు రావచ్చు, థ్రోట్ ఇన్ఫెక్షన్ ఎలాగా దగ్గు రావచ్చు, ఆర్ ఈవెన్ ఏంటంటే నరాల వీక్నెస్ వల్ల దగ్గు రావచ్చు, ఇంకోటి సైకలాజికల్ ప్రాబ్లం వల్ల దగ్గు రావచ్చు, ఈవెన్ చెవు వ్యాక్స్ ఉన్నా కూడా దగ్గు రావచ్చు. సో ఇన్ని కారణాలు ఉన్నప్పుడు మరి ఇలాగా అల్లం పెట్టి ఇలా పెట్టి దగ్గు పోతుంది అంటే అది కరెక్ట్ కాదండి. ఈవెన్ బ్రెయిన్ ప్రాబ్లం ఉన్నా కూడా దగ్గు రావచ్చు.